Kan pila yulai me. Aham bande. Tidakan ni nataha. Athenga tamanagadam. Ubodhata tilam. Tamadiyami. Tidarani nataha athengatmanagadam ubodhata tilam. Tadugan garam kadwa abamadi natampaditha. Aweza piseya tenghara. Tenghara piseya vinyanam. Vinyana piseya namarubam. Namarubha piseya talayadanam. Talayadana piseya paito. Paita piseya vedanam. Vedana piseya tanha. Tanha piseya upadanam. Upadana piseya bhavo. Bhava piseya jati. Jati piseya jaramaranam. Toka Pridevam. Toka Domana Dupayata Tamuandi. Toka Domana Dupayata Tamuandi. Iwami Tata Kivaladam. Toka Kandata Tamundiyo Hoti. Aweza Piseyam. Taisa Libago Punhuandado. Moha Huto Akrongram. Tenkaram. Rupnem Hung Tenkara Tradoti. Uam. Punyabhi Tenkara. Apunyabhi Tenkara. Anejabhi Tenkara Dodi. Uam. Kaya Tenkara. Vazi Tenkara. Siddha Tenkara Dodi. Number one, the Praipua Gongi. Tenkara Paisayam. Tupremu Tenkara Huto Akrongong. Huam. Punyabhi Tenkara. Apunyabhi Tenkara. Anejabhi Tenkara Huto Akrongong. Huam. Kaya Tenkara. Vazi Tenkara. Saita Tenkara Huto Akrongong. Vinyanam. Tisei Vinyanti. Wa. Padidande Vipa Vinyam. Vadi Vipa Vinyanti. Nambavati Praipvai. Vinyana Paisayam. Tisei Vinya Humto Akrongong. Tisei Vinya Humto Akrongong. Vam.
Dhinandevibhavinyam Vadivibhavinyam Huta akram gram Nama rupam Nanti lakam Rauti lakam Narauti lakam Nambawati Faitwai Nama rupapisayam Narau huta akram gram Talayadhanam Thaubhato ayadhanati Vam Chathayadhana todayadhanam Dhanayadhana zaihwayadhanam Kayayadhana manayadhanati Nambawati Praipoi Talayatana Paisaya Chaupato Ayatana Huto Akangram Vam Chakayatana Totayatana Dhana Yadana Saiwa Yadana Kaya Yadana Mana Yadana Huta Akram Ram Paito Thitwekhan Paita Khaupati Sekhu Dhan Phai Tha, Tota Dhan Phai Tha Dhana Dhan Phai Tha, Zaihwa Dhan Phai Tha Kaya Dhan Phai Tha, Mano Dhan Phai Tha Thi Dhan Bhava Thi, Phai Phua Yi Paita Paisayam Kritikhen Paita Khaupa Huta Akram Gram Vua Sekutan Paita Totatan Paita Dhanatan Paita Zaihwatan Paita Kaya Dhan Phai Tha, Mano Dhan Phai Tha Huto Akram Gram Vedana Khanjamu Vedana Khaupati Va Sekhu Dhan Phai Tha Sa Vedana Tota Dhan Phai Tha Sa Vedana Dhana Dhan Phai Tha Sa Vedana Saiwa Dhan Phai Tha Sa Vedana Kaya Dhan Phai Tha Sa Vedana Mano Dhan Phai Tha Sa Vedana Thi Nambawati Praipoi Vedana Paisayam Khanjamu Vedana Khaupa Huta Akram Gram Vam Sekhu Dhan Phai Tha Sa Vedana Tota Dhan Phai Tha Sa Vedana Dhana Dhan Phai Tha Sa Vedana Saiwa Dhan Phai Tha Sa Vedana Kaya Dhan Phai Tha Sa Vedana
Mano tan phata sa virana hudo akong grong. Tanna Luchin mung tanna khaupati. Wa Rupa tanna tada tanna. Ganda tanna rata tanna. Potharva tanna dhamma tanna di. Tambawati praipoi. Ganapisiyam. Luchemu tanna khaupa huto akong gram. Patana tada tanam, ganda tana rata tanam, putava tana dhamma tana huto akong grong. Upadana, prinswa swilamu upadan libati. Upadan deitu padam. Tila badu padam ada wadu padam di. Nambawati praipoi. Upadana pisayam. Prenzwa swilamu upadan libo huto akonggrao. Upadan deitu padam. Tila badu padam ada wadu padam hundo akong rau. Bawa kama bawa upabadi bawati. Nam bawati paipoi. Bawa pisayam. Kama bawa hudo akong rong. Sadi. Ubabadi bawa sadi di. Nam bawa di paipoi. Sadi pisayam. Ubabadi bawa sadi hundo akong rong. Ubabadi bawa sadi hundo akong rong. Saramaranam. Rangja kranjaram. Yasi kramaranadi. Yasi kramaranadi. Tambawati praipoi. Toka paridewa dauka domanaitu payatam. Toka paridewa dauka domanaitu payatam. Toka. Mokruikhen paridewa. Kusenrikhen dauka. Saisenrikhen domanaitu. Prinswa pulongkhen upayata dodi. Prinswa pulongkhen upayata dodi. Tambawanti praipwa gongi. Tambawanti praipwa gongi. Iwa ito liyam. Iwa ito liyam. Iwa lata chanta amapha tata to. Iwa lata chanta amapha tata to. Ita ta dokha khandatam. Isare asu I. Isare asu I. Namudaya praipo nekhandi. Namudaya praipo nekhandi. Hoti khensha I. Hoti khensha I.
ဒီနေ့ကခိုင်နိုင်တထောင်းတုံးကရှိရှိငေါ့ကိုဝါခုံလာပြီကျော်စီရဲစက်တွေမျိုးအကြည့်တော်ကုမ္နေရှိဝိမလာဓမ္မနာဒတတိကျောင်းတိုက်ဓမ္မရိတာတွင်၌နစိစိတ်တွင်မြောက်ဝါတွင်ကာလရဲ့ငေါစီ အမလီဒန်စခန်းနဲ့ပဋိစ္စသမုပ္ပါဒကောပွေဖေကဒီနေ့20နဲ့တရံမြောက်တဲ့နေ့20နဲ့တရံမြောက်တဲ့နေ့မှာလေဟို20ရက်နေ့ကလင်္ကာစလို့သောထပန်ဒီနေ့လင်္ကာနှစ်ပိတ်ဆိုပြီးပဋိစ္စသမုပ္ပါဤအခြေ ပလိပါဠိတော်မှာပါတယ်တရားတိကိုအခြေရှိကိုတိုးပြီးအခြေကောက်ကပ်ဖို့ပလိစသမုပ္ပါယ်ဆိုစွာအမတန်ကြေဝန်အမတန်ကြေဝန်ကြောင့်အတူဆုံးကြည့်ပြီးတုံးစစ်တုံအနန္တစက္ကဝလာအနန္တတတ္တဝါလို့ငါတို့အလုံးကြောက်ဖို့တိပုစွာပဲနော်ရဟန္တိပရိသသမုပ္ပါယ်ပဲ အမတန်ကိုကြည်ဝန်ရဟန်းကိုမြတ်စွာဘုရားကအင်္ဂါ7ပါးနဲ့အကျဉ်းချုပ်ပြီးခေါ်ပါတယ်။ညာဘုရားပွင့်တိဖြစ်စေမပွင့်တိဖြစ်စေ။ညာရှိနေကြပါပဲ။စိတ်လေးစိတ်ရက်ကလေးဟုတ်တယ်နော်။အနန္တစက္ကဝဠာအနန္တတ္တဝါလောကောရဟဘုရားပွင့်ပြီးမှဖိတ်တော်ကမဟုတ်။ငါကိုကပဲရှိနေပြီတော့ တော်တော်ရဟဟာကိုအကောင်ကျိုးပြိပြီးတန်ထာလေးနေလေလို့မတိလူကမတိလူကြီးပဲလူလေးမတိနတ်လေးမတိဗမာလေးမတိငရိတရိစံဆိုတော့ညာမရှိလို့ထေပလို့စရာတော်မလိုလဲရလေညာရှိပါလေလို့ခေါ်ကလေလူနတ်ဗမာတိတော်မတိဟာဇာတိလေးဆိုပဲ ကုသိုလ်လုံးကုံကျိုးပြည့်တယ်အကုသိုလ်လုံးမကုံကျိုးပြည့်တယ်အဲ့လောက်နဲ့လောက်နေကြချက်ပါအဲဒါကိုမလဲဆိုတော့ပွန့်လာတာပရိသတ်သမုပ္ပါကိုပထမဆုံးကိုယ်တန်ဝင်စားပရိသတ်သမုပ္ပါကိုဝင်စားလို့ပြီးပြီးမှတပင်ဉ္ဒညာရလို့ဘုရားဖိတ်တယ်ဆိုပြီးဝန်ခံစွာအမတန်ကျေဝန်တယ်ကြာ မေသာကအနန္တစက္ကဝဠာအနန္တတ္တဝါဒီကိုအလုံးချုပ်ပြီးသိလခါစွာရင်ရောပဋိစ္စသမုပ္ပါမှာအကျဉ်းပါဠိတော်ကနဲ့လူဤအတိတ်ဘေကိုဒုက္ခကိုညာအတိုင်းတာရှင်နဲ့သိတဲ့တလောက်သိကောက်တဲ့တလောက်ကမတဲ့တလောက်မပြာကရနာသိကိုတခါလင်္ကာဆိုပြီးကောက်ကဲ့ကိုပန္တိစ္စသမုပ္ပါမှာပါခဲ့တခါသူတိကို အလုံးလင်္ကာနှစ်ပိတ်တစ်ခေါက်လိုက်ပြီးဆိုခဲ့တယ်မူလနှစ်ပါးသိစ္ဆာနှစ်ခုသိစ္ဆာနှစ်ခုလေးခုအလွာသိစ္ဆာနှစ်ခုအင်္ဂါ7ပါးအင်္ဂါ7ပါးတေကိုမြနဲ့တေကိုမြသုံးပါးအစသုံးပါးအစနဂါမူလနဂါမူလဝေသုံးဝါနဲ့ ကာလတုံသာကာလတုံသာခေရ20ဤစိတ်တွေကိုဤစိတ်တွေကိုအလွေကျမှတ်သိစေအပ်သည်သိစေအပ်သည်တန်တရာမှတန်တရာမှလွတ်ကုန်သည်လွတ်ကုန်သည်အဝိဇ္ဇာနှင့်အဝိဇ္ဇာနှင့်တဏှာရဲ့ခံ ဥပါဒံကံကြောင့်ကောင်းနံပေါ်အပင်မမျိုးမျိုးမအပင်အမြန်မပြဆက်ဆက်တိဟံကံကြောင့်နံရောနံရောကြောင့်ကံအဖန်ဖန်
Kaibani Aleo. Pramadaga. Sati Nyaga. Kansha Prupren. Sigan Pansen. Aklongan Ground. Kaban Logada. Luna Nyazwa. Tadawado. Paila Rahmu. Maho. Nyan Pen Sugri Mro. Awaja Pisya Denkara Sari. Anunloma Palido Wo. Langa Rubi. Palido Tema Tara Shinyo Paswago. Munan Hapra Taisa Nakusore Langa Nepo Bravare. Yen Langa E and Nishoha. Munan Hapra Taisa Nakugo. Nyan Net that one lo Tibi Sore. ในบ่าเก่าๆนั้นปอบาเอ้ล่ะมีเสียงเตโกอลุยแจ่มติเสียอดีตันตรามาลั่วกล่องยังเสียงเตโกสาเตนปิเกโนเตกวากวาตุมยากูโปรดะโสดะกุนะตันตรามาลั่วกล่องมาปอบาโกกะลิโนเตกวากวาโสดะกุนะตันตรามาลั่วกล่องมาปอบาล่ะ ญาณเนี่ยสิแม่นญาณบ่ญาณเนี่ยแม่นบีสุเกยญาณติตันตระมาลั่วกล่องบ่นอลิเกตันตระกะลั่วกล่องบ่กายละญาณละเอญาณถ้าตระตังเกติญาณนะตันตระมาลั่วกล่องดีญาณนี่ญาณเนี่ยติดาบ่ญาณก็เลยไม่รู้สิเลย กองสวาโกตีเลยญาณกามัตตกะญาณเลยตูก็อคริคัญญาญาณอคริคัญญาณก็อคริคันเบิสิไคสกะเนสออภิมันอภิมันมะกะตินะโลกะสกะญาณเนตูลีสออคริคันปัญญาเบิสิเสดาองค์หาอคริคันปัญญาโลอุเสปอสิกะสาติมินะเอออย่างอคริคันปัญญาเน ကိုယ်ကိုလူတို့မတွန်းနိုင်ဘူးနော်ယကနေပြီးမှတက်ကတော့ပညာပွေးကမှလူတို့သူတို့တို့ခိတ်စကောင်းနဲ့ပြုတ်ခဲ့လေအဲကာမတ္တကတ္တပညာဆိုဆိုလူတို့သူတို့ကိုမတွန်းနိုင်သင်လာအခေခံပညာပဲရှိတယ်ဒါပဲလို့ဆိုကြအကောင်းအဆိုးကိုမနေလို့လေအဲယကာမတ္တကတ္တပညာအခုညာဖန်ရှုရဲ့ อิเชติโกอลุเจ่มะติสิอัตติตันตระมะลั่วกล้องดีโซว่าตันตระมะลั่วพุทธะกะกามัตตกะตะปัญญามะโหแม่ปัญญาลุกขอแม่ปัญญาซุซว่าขันธากูโกปฐมะซุงอมันได้เหมือนกะปัญญาโกแม่ปัญญาตะกะนาเกยคากานกล้องนานเกาโลติละคาเดตะกะโกนาเกยเลลาเกยคา กังกล้องนายเอาสุเกโหมีโรพละอสูอสากะเป็นตินี่เลยกุโตกังกล้องลุงนับดำมาไผ่ติซัวซัวอปรอหานะพระบกากล้าตาจาโปรเอ้นายเอากะบาลောက်กวยละอติอติแลญาญญากะบาลောက်กวยละอากุโตกังกล้องไงไตไสปิฏฐาไผ่ติโลเว มุ่ยละกะเวตีที่ตีสวาเวตะกะนาถังเตคะดาไปดิกูนานรูปเปอนัตตสัจกะวะลานันตะตัตวะญาโกปรุสัยญาณตะวันเวสุสาญาณตะวันโซกั่วกอตะวันพวกะมะตากั่วกอตะวันดัสสะเหนี่ยวไปสิตะเป็นญุบุทธะเนี่ยปิสิกะพุทธะญีปิสิกะพุทธะไปดิปุคคะกะลิ โอหะก็ตะวันโนตะกะโกโตตีเยโอหะก็โอหะก็นอมลีโลโคโกมะดานะเอตะเป็นญุบุทธะจาเกโอหะก็ตะวันโนลีตีเก
โอ้หากะก็เล่นน่ะเลยตะเป็นยุตัญญะซ้อนออลุกขอเลยเนาะตะเป็นยุตัญญะซ้อนออตะเป็นยุตัญญะอีซ้อนออฉุนกล้องโอ้หากะก็ติเลยเอหาจะเป็นปลั่วอ่ะโหอะจะสะก็เนตุงอ่ะโหอะยะติก็ติใส่นะอย่าตะเป็นยุตัญญะอีซ้อนออติยังก็ญาณมาลีพระสุโลกิญญาณก็ ตันตระมะลวัจจงสุขิแม่ญาณมะตันตระกะลวัจจิกัมมัตตกะตะญาณตันตระที่เลไปนี่นะปฐมลังกาอิอนิจจุสิอิติปิดุติยะลังกากะจะคาอวิชชาเนตนะเรกังอุปาทานกังกล้องร้องนานปอสุสวาดีหาตันตระเลปุงปลาสวาตันตระเลปุงสวาปฏิสัตตมุปปะ เลยกั่วกอปลาสวะเลอาวิชชาปิเสยติงคาคาติงคาคาปิเสยวิญญาณาวิญญาณาปิสานามรูปะยะปันอาวิชชากะสะปิเกกวนเสลิบิลคาสวะนอกสุจามากะลุคาสวะทีเรที่เอาลุคาทีนะยะปันทีเรที่เอาลุคาตะเนทีหาทีตันตระเทมาอติโตละเนเกลานะทีเรเนกาโลเปนอกเลบาเอเปซโลตุนะ ลังกะสาลาอติละเกลานอกติละโพตมุตติยะเตชาโซสวะเลนอกติเนกาลิสานิกาตีเรเนกายะเดปาลิโตติอติโตละเกลาตีลังโกปราปิตีเรเนกาโกปราเกตะกาวะเกปาลิโตกะนะยะโกเอปันตีลังโกลาปิตีเรเนกาก้าวเนเลโซสวะ พระก็ผ่านเส้นสวามะโหล่ะลุงนับประมาณนี้อนันตกรอบประมาณนี้ผ่านเส้นสวามะโหตะเกลุพระก็ผ่านเส้นเกลุงนับประมาณผ่านเส้นสวามะโหมีเย็นพระก็นักกล่าวพวกคนสวานะไม่พระสิมัญญาก็ลบผู้สวาเล่มะโหล่ะโกมติดัตติอติกังโกลุลุกโกขันสวาเวกาสวานะแล้วโกลุกโกขันก็นักดิโปรเกตติมนัยยะกังกะสิมันสวา การโกลุติสวาการโกปลุสวาเลยะหะโกลุบอกว่าโกลุเถโกเล่มหุบบ่เวเอการกล้องกล้องดิตกพ่าเอานี่สวาเวเป็นปุพพะสวาเลยะหะโกนอกสุนแลงกะอนิจจุกะสาโปเลยสวยญาณเพ็ญสุเรมรอเออมรอมเรนกิเกญาณน่ะเกบานั่นน่ะอมรอมเรนกิเกญาณน่ะเกเก ตีกองเนี่ยตีเรนีกาเวสิเนเรโลไปนั่นเลยว่าไปโซเลยนะยังตีกองโกเลยพระก็ผ่านเส้นปีสวาเล่มเฮาตะกร้อก็ลาปีชาปีสวาเล่มเฮาตะครอดถูกก็ลบปีสวาเล่มเฮากูตีกองโกโกเศร้าเตโกตีเรงอก็ขันสกานะโปรเกกูตีด้วนโกตู้เลยลุจิโปรเกจินะกูตีด้วนโกตู้สวาเลยเอเล ไม่พาตุบิเรตัวมาตัดมิจฉาโลติโลกามิสิตัดมิตุเรตัวมาเลมิพาจาโลมติอสุสีโกโกโลติตัวมาโกจาโลติชอบเวนะยังเราดุติยะเลงกากาตีเรลังโกชอบปีเกลาโลตีเรนิกาเก้าตีโลโปรหาโกอโนมเลคลีคลีเนเกลละ อโนมเลกิกิเนเกสุสะอกุโกโกโกเลนาถองควันกลิควันราสวาหากงกงกันกงเรโลนาลิอาบานะมิตาสุเทมาโกปาวนงายาวสีตุสีติสีตุสีเรเสยาวสีตุสีเรเปมนะจาญาวกะควันกลิควันราลีนาลิเกนะ นาลีเกว่าเกเนี่ยเอาล่ะกูก็ถามนาลีโลหะดินาลีพอด้วยกูกังก็เป็นสีขวัญกับพอกล้าขวัญกับพอด้วยกูกังก็สีมันเท่ากันโกจีสุเตงเลยสอเดเนี่ยที่มาจีสุเตงอ่ะกูตีกองกูเมนตัดดิปกโกปราดัดดิปกโกเนี่ยลาตุ้ยสีเลยกันก็เลยพระก็ปราดัดดิเนาะเนี่ยพระเนี่ยตุ้ยอ่องโปปิเลยดิกังก็
na tui ong pu pi ti ti gong ko ti lan lo ti ne a thoi bi ya thu khu na ya san yi o ka ra go le le ne ne shin mai pho nau tong shin ne pro a ge e bo wa to rao ti ti de lan go krao pu kha san ne ma krao pu swa twa ja ga mya เอ้ยมกรกุกัสสะเมยเอญาตนะอไถฏฐติกาสวะมะนะตัตติกาสวะเมยเอญาณตะสขันติมาเต็มปิงาติบวาบงเมยสวะขันธาเป็ดฤติเคกะลิปิโสก้องลุโสไข้สวะมะหุบะญาณสิหลุติโกญาณปูบาปอบาสิเอเปนสุปิเกฉะปะสวะญาณวะมาเล งาติบวาบงเมยสวะขันธาเป็ดฤติเคกะลิปิญาณสิหลุสิ้นจักเกมะหุบะโลงเงินโลมะกะเนี่ยยะคูลิติกะมีอฉิ่งป้ายตาโลโดติยะตะคาลากานลังกะเลโลละเอกานลังติแคนลันละติลันละติลัวกะนะ ย่านที่ประสงค์ก็มุ่ยละกะบะกันอากุนนะกันอากุนเนี่ยมาตะชู่ก็อ้อมะโกก้องเวอากุโกกันก็ลออากุเวแหละหมองหมายที่เล็งเหมองหมายที่โปรเหมองหมายที่ลุโพใส่ชื่อเหแล้วทุกข์ก็ดีโหน้อมเลยเลยสว่าเออเป็นสกันได้โปรเหมีสิสว่าแท้ไม่ติสว่าแค่ติสุสว่าตะคราวหลูก็หมอโกกันมะเนาะนะ มาตีดัจจิขาใส่เลทิ่งพ่อมะตะน้องเลทิ่งพ่อมะตะกูเลทิ่งพ่อมะตะเกยะฮะตะแกคอมโฮตะแตลุงอยู่ไปลายะเอ็งเราปฏิญาตมุปปะกรอกิดาสาเตนสวามะโหลพุงนี้เลเลเนเนโปรเซนนะสาเตนพ่อสาเตนจงที่มาลอลอเตนลอะตะตะกาเตนสวาโกบวะจักกงสีกูแมออนเตนพี่สวา พระกะเลยโกบวชจักกงสีตีเลยสอนเนี่ยตุบวชจักกงก็เลยน่ะเลยละขันธาบวชจักกงน่ะเลยละไม่ได้นะเอ๊ะยังช่างโกว่าเลเลเนเนสิตะคู่ตวยพ่อนะตะโซว่าจักอ่ะสกอตัตลุปุสสาก็คือหมอมมาติก็ไม่ตวยสิเช่นน่ะตุนะสกอตัตสอโกตัตคู่ก็จงมีสิน่ะเลยครับอันนี้ก็โกติปุสสาก็อัตตัตตินอชั่นอ๋องโปรเกสกอตัตติหลูโปรโล นาลีบีสุกิสกอตัตติลูกิเจซุเตนอะเรนะพระหาสกอตัตลวนออกลีโลโกโลตุโลอปิงโกนาลีออนโปรตัตสอกลิบละนะโกโลตุโลอปิงติเลเอ่อโหปะเลโปเลนามลีเอปะเลโปเลนามลียะโกนาลีออนไซเฮเรเนโปรบิกิลคาสอมนาเย ไอ้ทิ้งเบี้ยตู้ตราติถอกพาเลยดาติเล่ลาลีก็นาติน้อลีลีก็ตันยูลีก็อกุไม่ติเกนอกติพุเห็นมั้ยล่ะตูอ่ะนะเอ้ยยังช่างก็ปรึกษาเอ้ยเอ้ยเอากูก็อตันกะลูตันกะอ๋อให้ปิเกตูโรกงสิทธิ์ตันเนี่ยสุโกก็เลยอตันกงให้โหจาให้ไปเลยบงดาตาตนาสีกันไตถะตูโลกงขันโก องค์ขันธ์ก็กระอ่อนจาเล่าโหโหโกมติเกโกขันธ์นามะพระธาตุนามะตีไหนบ้านะลูกก็ก้องหงในไปบวชสงบเนาะนั่นลิปิโพเนาะเอ้ยกายเสวนโกเกโพเสวนมาเดมุลานะพระสุสาโดปรบกะไม่ได้อวิชชาเนี่ยตะหนา มุลานะพระสุสาจามาชีเลยสวยปาลีโดโกเช่นบะเลยลุโปรสะมนะมุลานะพระสวยปาลีโดมาชีสอบโปรสะปาลีโดสวยปาลีโดโกมุงเวปาลีโดพัพปริติกาอวิชชาเนี่ยตะหนาปาลีโดเทมาปานิครับนะอย่างมุลานะพระบาเนี่ยมุลาลุสวยสวยงาจาโปรเลยสวย รู้สิปุกิขันธาไผ่พ่อด้วยมุลาบาตะไตบันวะบันติมาไตบันวะบันไผ่พ่อด้วยอไมสิไปเลย
Yang amli ku on prab dek ya tipe ma khan tan ni ya. Yang tipe ma ka taung mlai ye mlai pwa ye lo si me na. Mlai pwa ku phan ni lo tipe ma ti nai. Ka taung mlai prab dek so ya tipe chen la hai. Ya lao kri kri ka ba tipe so de prab ai ti ya. Na. Tipe wo ban na khan tan na tu ve. Na. อําไรนี่นะอําไรบัวเนี่ยอําไรกันเนี่ยมุลัณฑะปราณเนี่ยตัวเองเออสุโลหะมาขันธ์ทาไผ่พ่อด้วยมุลัณฑะปอบาดังนั้นจะเลยอวิชชาเนี่ยตัณหาอวิชชาสุสวะก็อํามันไม่ติสวะตัณหาสุสวะก็โลชินสวะเนี่ยตัณหาโลชินหมู่อวิชชาอํามันไม่ติโลชินเนี่ยอ่ะเนี่ยอวิชชาเนี่ยตัณหานกุสิเกขันธ์ทามาไผ่ลงไม่สิบา ยันตนะปาลีโตมาปาเนเรอวิชชาเนตัณหาโกฌานปะโลกุตะเกมงคลนปาเดนะยะมาปุตตระสินเนติปะคะโบอวิชชามูลัมไนอวิชชามูลัสโกเกรูรุสินนะลิปะคะอวิชชามูลัสโกเกมติฏะเตตวะเนมติฏะไนมติฏะโลตะคุสีนะมติฏะ อมันมติดาอมันมติดาโสจะขอเรอวิชชาลุงลุงมติดาล่ะสุเลยอมันตามติดาตัวก็ตูติเสียนเป็นติเลยเป็นมะลาล่ะยาโหอล้วยๆสุๆติเลยลูกขอเรก็คันสกันได้ปลุกกันเลยอมันก็มติดาอีลุงลุงมติดาล่ะสุเลยอ๋อตูติก็เลยอล้วยๆสุๆติเลยดันนะคู่นะคู่เว้ยอมันมติดา ติบังโยอล้วยๆสุๆตินะนะคู่สาสวะเนี่ยปรึกอมันมติดาสุสวะก็อัปปฏิปัตติโลกะสาตานเนี่ยปรึกอัปปฏิปัตติอวิชชานะงอยเป็นพระลูกน้องกันเลยผมอมิสกะกะมองเห็นนะยาโหจาปรึกเลยสุอมันมติดาอุตตกะกะขันธ์สกะเนี่ยปรันปรึกได้อมันก็มติดายาโหอัปปฏิปัตติอวิชชาโลกะ บ่ป่าวเห็นมั้ยล่ะโหปาลีไผ่ติก็เลยกูน่ะเลยโหใช่คือเมื่อกี้ปาลีท่านเนี่ยพูดกันเลยกูน่ะเลยโหอ่ะตะกานาท่านกูน่ะเลยโหอ่ะยิบิอาตะคู่อมันมติได้สุก็บิจองติเลยสุตุสิเสียเป็นติเลยติเสียเป็นติเลยสุก็อมันลังกันนี่โหเผ่เผ่ละอย่างนั้นยาโกติเสียเป็นติเลยขันธ์สกะเนี่ยพูดกันอล้วยๆอโชโชติเลยเป็นไม่สนเลยล่ะเอ้ยยังไม่ชาปฏิบัติอวิชชา อล้วยๆสุจิตอ่ะมามาญญะติน่ะอย่าอวิชชาเยติหมดน่ะမျိုးပါอย่าอวิชชาลูกอวิชชาอย่าอวิชชาหามงละตะบาตัณหาสุสวะก็โลชิงโลทังก็โลชิงหาโตมาปลุกให้พี่นะงอจิไก่ที่เราที่มาปลุกให้นะโลชิงสุก็อติยาก็อะแกงาก็ไปจะเป็นจะปลุกให้ตะมั้ยเอ้ยยังสงสัยก็เลย ตัณหาอติยากะอะคังกะกองกองซูซูโลชิงโลชิงกองกองซูซูหาบ่อ้าวนะเอ้ยฉันก็ตัณหาลุกเลยยันตัณหาโกลีปาลีโตโสดงกะตัณหาอจีตาลောက်ชิคะเกตะกาเนสิปออะเนสอมะหุยินนะตะกาเนสิปอเอเปนโซเกโตคะตัณหาอากุนตวากะเนสุคลอกปอปาลีโสคะ รูปัตตนาตัตตะตนากันตะตนากาตะตนาโพธัพพะตนาธัมมะตนาโลกขัพพะยังรูปัตตนาตะคุมากามตนาบวตนาวิปวตนาทั้งคู่สิไปยะคงน่ะเลยอ่ะพระบอกให้ยะเดตนาโกมเลยเนี่ยยะสิติโกอารมณ์ตะติทากะตุ้มมายะติอารมณ์ป่ะยะตัณหามานะนี่ก็โลชินสวะตะคู่ไปติไกอกองโสมติอกองโสมติสวะก็อวิชชา ติปังเลยอมอมยันติสวาอวิชชาโลชิงสวากตัณหาสุกินั่นเลยเกริบลากุตกะโปรไปนะกะโลชิงสวาตะคูติเยสะปังกอมติโปปะรุลิมะกะโหโลโสปะรุลิมะกะหาวโลลิมะกะกาวโลลิมะกะเป็นสิโปรไกติมนะเอ้ยสันตัณหายันตัณหามุนะนะปะละปาลีโตมามุนะนะปะสุกิเอตัณหากะมติฏะติสวากะโกวันตวนติมะอุสังโลลาเก อัปปฏิปัตติโลสวะอมมาอมมาอมังโกมติมะนัย
ไม่ทราบปฏิบัติหรือสอลุ่ยๆสู่ๆตีเกตะคาตะลีจักเกอากุโตก็เลยกุโตรากองโลติเฉินตีหลอบยะมันหำนะกุโตก็เลยอะละตามพุ่มไม่ชี้สออากุโตไผ่ติโลติเฉินตีหลอบยะมันตีนี่สอตีน่ะเลยเกน่ะอวิชชาเวยะมันอวิชชาชี้นี่เกใส่อตุยโคอหมายลาบ่ล่ะ ประสาอปรวาอมันลายาขันธ์อลุวาเอ๊ะยะบายใส่ตุยโกมอลาเกอปรวมอลาเกอลงมอลาเกนอลิกลิเลนอลิกลิไปสุบันมาสุเกคลิปวาตัวเตมุลาพอลาซอยลอกลากะตีเกวาอเปเลวาลาญันตระเนอาวิสสะก้องส่งเปสิก้องเป นะแต่สุกกิจะจะชันตาเลยลูโดลูก้องพลิดดิสุยเตลหายะโมหะติทวามุลาเลยสุกะก้องสอนโปรเซสละนะเนี่ยมาติเมนผู้พวกเราผู้พวกนะว่าใครสักคนนึงบอกว่าไม่ใช่สอนแต่ไม่ใช่สอนแค่สอนให้ท่านดีลูเด้งชันตาเช่นเนาะยังชันตาโกทิ้งพ่อมันได้หาตุเลสุติอาวุจาวะงั้นเราอาวุจาก้องส่งเลย ตัวเดียวเราเปรียสิลาละเนี่ยเปรียสิมุ่งไปแต่ละเอียดตัวนั้นตัวก็ตัวก็เดี๋ยวอภิเลบะอีกองส่งที่อาวิชาชิกาสามัยเป็นตามเหตุการณ์ตัวก็อภิเลบงก็กองส่งเอตุเลอาวิชาอภิเลบุทัลกายกองส่งอาวิชาแต่มุลามานะตัณหามุลาทุปาลาตัณหาสุเกงฤทธิ์ไรสัมปิตาวเดียวก็มาเข้าเส้น จะเอาเสียงลูกไปเสียงเลยนับไปเสียงเลยปลามาไปเสียงเลยบัวกองกาเสียงเลยกองอาตุ้งตีกาเสียงเลยอันลูกโกโก้ตุ้งตัวเอาเลยไปไม่มนะยังเสียงเลยแต่หน้าชี้เลยโอ้ยลูกไปเสียงเลยนับไปเสียงเลยเสียงเลยเสียงเลยบัวกองกาเสียงสดไทยนี่เราเอาพวกเขามาเขาจะรู้ว่าบ่หมดเลยลูกรู้ว่าก็ทีละสาวเดียวพวกนะอันลูกเล่าอย่างไรทีละสาวเดียว รู้เล่าทีละสักทีไงอย่าพูดรู้เล่าทีละสักทีเลยกูต้องเล่าทีละสักเลยพี่บอกกูต้องเล่าจะรู้ทีละอ่ะกูพามาเล่ากงสาวพูดนะว่ามาเล่ากงว่าตุ้งที่เอาพูดเนี่ยเคยขานตุ้งเล่นตันหาไปนะยังไม่ตันหาเล่าเกี่ยอภิเลวะกูกูต้องเสียเอาไม่รู้ทีลูกอภิเลวะเอาพูดละกูกล้าสักเก็บบุตรตาสิกูน่าลิขิตเลย กูต้องเอาไม่รู้ทีลูกหาตุ้งที่เอาพูดลูกเองอภิเษกเห็นนะนะยังหาจารีสุลุงนับแบบมาเพื่อเตรียมนั่นเองกงวัตุดีก็กงวัตุก็ตีกงสองตีตุ้งเลยตันหาไปนะกงวัตุดีกงสองตีตันหาบ้าเนี่ยเราอยากมึงรักษาหน้าป่ะกงวัตุก็ตีกันนั่นเส้นนักคนนับบุญชีอภิเลบุตรต้องเสียแต่บุญมาอภิเลบุตรหน้าเก๋ จางเงินนั่นเสกคนนับบุญนะยังหาที่กังวัตุกุฏิโลกคนนั่นเสกคนนับบุญสุสาระประมาณนั่นสินับไปเข้าท่านนั่นเสกเข้าลุ่มเบียดตัวไปเท่าไรนั่นเสกคนนับบุญตุกุฏิคนนับบุญตุกุฏินั่นเสกคนนับบุญยังหาว่ากุฏิการเนี่ยบาลานี่ล้วนเนี่ยตอนนั้นมุลานทำพระโลกเอาไว้จากเนี่ยแต่หน้าอุสงเลิกเองในบาปโผล่ละต้องเสียแต่บุญล้านโผล่ละ ตีลามไปปลาสวยยามุลานทับพระอันนี้ช่วงเสียตีไปเนาะยามุลานทับพระจามานิเรศุจาพงินนั่นแหละองค์เลยโปรดได้อเลติเดลูกปลาทำนะเซวันมาจ้าอเลติเดเดี๋ยวเซวันเสียเลติองค์เตียงโลเลยเซวันมาอเลติเดลูกโกกะเมรุนนั่นเลยเกี่ยขันธามาอเลโกนั่นเลยอาบุ นะพงศ์โปรบิบีขันธ์ธรรมะอเลจาเลนั่นลงนะยันนั่นลงมาเราไปเก็บนะเมื่อสิเมรัยกราใจนันใจซาใจเล่ากันใจยามามาใครเอาไว้จันเนตันนาเลยันสุนันมาป้องยันสุก็เอาใจลุติยันสุก็มาดูมาดานลุติไปลาเลยถือว่านะใครสักคนเนี่ยโปรเกลเลย
ไอ้ตัวอโพสถิก็แปลมาอิมหิยามหิลอนี่ก็สว่าไอ้เป้ไอ้ตัวก็อินทิละปองๆนะเอออินเนี่ยยาเนี่ยละปองเนี่ยสิทธิ์เทมาลาไปดิเนี่ยตัวเนี่ยอวิสันเนี่ยตัณหาจามาไปดิสุดิตุยโคไซมรุโอสังสารไซมาลาไปดินะอตวนหลูโลกก็ เนี่ยไงใส่มาไปเดียวกันมาปลาท่ากูอะไรดีดีบ้างนี่ไงใส่มาดูไปดีไปยาใส่มาไปดีสุดิใส่มาชีเรสุดสกันเนี่ยใส่มาไปดีสกากูน่ากลัวหรือว่าน่าเลวหรือใส่มาชีละใส่มาไปละน่าเลวหรือใส่มาชีสามหกแต่ว่าจะไปดี ไปละไปละเราก็เบียร์ละยังหากูก็ตุลาเกี่ยวกับตัดดิฉันเนี่ยตั้งข้อเสียไปทั้งยังที่วันรู้อะไรเอ้ยยังสมัยสมัยว่าเฮ้ยมาเกล้าพุ่งมานาพุ่งดีสุดสุดเลยตั้งข้ออารมณ์ควันทายวันเกิดตั้งรู้วันอะไรละยังที่เอาข้าตุลากาสกันเนี่ยโปรเกสเซนริเป็นบ้าอิมาขันตากันเลยไม่ใช่อิมาตั้งข้อเลยไม่ใช่ตัวเก คุยวันกลางวันมานะเห็นไหมมั่งล่ะกูมาเสงี่ยเป็นบ้างอ๋อเป็นยี่วันเสงี่ยเป็นบ้างเลยสุดสุดแต่ก็ไม่ใช่หรอกแต่ที่ไม่ใช่สุดเสงี่ยเป็นบ้างเลยเพราะว่าเนาะแต่ที่ไม่ใช่เลยตัวก็ส่งมาที่ด้านตัวอ๋อดัลหัววันละนี่กูมาเสงี่ยตัวเสงี่ยไปเลยแต่ก็ตาตาหน้าเนี่ยตัวเองค่ะ โกโกโกนั่นลีนั่นลีได้ภาษีนะน่าจะมาชีวิตตัวอาวิชาตั้งอาวิชาเนี่ยมาก้องสุดจากกุฏิการตัวที่ใครไม่ได้อาหมายมาที่ที่บางอิเล่ลุยลุยสุดจุดที่โลกามาจะเป็นกุฏิมีอะไรมั้งสิล่ะเออเออยันลุตินเนี่ยปองโพกีเป็นอะไรตะคุบเป็นเลยเสมอไปนะลุเชงเฮตะคุบที่ดูเนี่ยวะพอปองโพกีตะคุบเลยเสมอไป นะเอ้ยยังไงเอ้ยการอาวุธจะตั้งนั้นนู้นมาชีเรสุสวาอาศัยอัตตาชีโลวันละมาชีโลวันละชีนิสวาละไพรสวาละเออไพรเดียสุกยังนั่นเองมาไพรองตุมาไพรแข่งกูกาคุณในการแต่ที่เชียวยันนี้กูพระกับปีกีกูหายเป็นสุดวันเส้นแต่วันลุ่มมาทั้งเช้าเป็นทั้งลุ่มมา นะยังหัวตีเสียนรถแต่ก็หนักใจแต่ก็ลูกตีสอนเลยถ้ากูก็เอาลูกสอนไปกูยิ่งมาช่วยช่วยหัวตีนี่ใช่เป็นนิลมะดัลโหหัวไปยังก็เป็นน้อยใช่เป็นลอลมะเดี๋ยวไปมั้งนะยังเสียนไปถ่ายกันตัวนี้เอาตีเลยค่ะเฮ็ดถ้าเสร็จเลยมุลานับลาตีถ่ายอะไรน่าใจตีสานนะกูจะมาตัวเต็ดจะตีสาขมุนยาตีสา อาตะคู่ไรดุขะติสสะตมุนเดียติสสะดุขะติสสะนะวิเกอาตะติสสะนะคู่สวดไรมันนั่นดิอาเฮ่เลยไรตมุนเดียติสสะดุขะติสสะแต่ไปมีเลยเนี่ยแต่ไปมีเลยไงติสสะนะคู่กูรู้ใจปลาบาสุกิสาเกลุหิโลอาภัย ตมุนเดียติสาดุขะติสาตมุนเดียติสาดุขะติสานะยังหากติเกตระติเกลุสุมหอแต่ก็นัทธงนิสวาตึงยุนิสวาติเอสุสวานัทธงสวาตึงยุสวาโกติโกละไซมาติสวาโกติโกละสาเทนผู้หลุดดีเวสาสาบอมัลละสาเทนนะ สามสามมาปลอดดีสามสามปลอดดีก็เลยนะประชาชนเลยสวยก็ที่มาไม่ใช่กินกับยาลูกชายเอ้ยไม่ใช่ยังรู้สาธัยพลาเอ้ยยังเสพติดตีสวนเสมาตียานะยังเอาตรงเดียติสาดุขะติสาตรงเดียติสาดุขะติสาลดในยูบีเกเจเนอองโสดาเกตุ้มยาคุณเลี้ยงพระพุทธเจ้า เสวยปราบิสันพระพุทธเจ้าข้ามนะตมุนเดียติสาดุขะติสาสุขิโกติเนมาตระติโลกโวยนะ
ငယ်ငယ်သမုဒ္ဒယသိစ္စာလို့ဆိုထားရသမုဒ္ဒယသိစ္စာကိုပါဠိလိုပြောထားအတွက်နဲ့သမုဒ္ဒယသိစ္စာကိုခိုင်လို့ကိုပါတာနဲ့တိဖို့လို့ခိုင်ကခံပါတာနဲ့တိဖို့လို့သမုဒ္ဒယသိစ္စာဆိုစွာဇာလေးဆိုရင်ဆင်ရေကောင်းအမှန်သမုဒ္ဒယဆိုရင်စကားဟာဆင်ရေနဲ့ပုံစပ်ပြီးတယ်တကားပါပဲဆိုရင်သမုဒ္ဒယဆိုရင်ပါဠိစကားဟာသူကချမ်းသာနဲ့ပုံစပ်လို့မပြီး ดาเนปงสัพพิสวะเซนเนปงสัพพิเรเอมาเซนเรเอเซนเนปงสัพพิเรปงสัพพิสวะดิหอบามะลามะหอบาลาละตวยมะนี่เกละอะมายาไปโซโลเรตูวะเซนเนปงสัพสวะเปตะคูซีเกตุมาอะกะตะคูโลมะบีนะนะยะโกซาโคเรตะมุตติยะไตสะเซนเนปงสัพพิเรละยะตวะเนตะมุตติยะไตสะชิเกเซนเรอะเลซอซะปงสัพพิเลซอ ဒုက္ခသစ္စာပါအကန်းသမုဒ္ဒယသစ္စာကိုသိထားမနိုင်ဆင်းရဲကောင်းအမှန်စာတန်ပြည်တန်တဲ့ပုဂ္ဂိုလ်ဆင်းရဲကောင်းအမှန်ဆိုကြီးယဉ်ဆင်းရဲကောင်းအမှန်ဟာဇာလေးလို့ဆိုပြီးသင်္ကောင်းမှလို့တော့ကြားထားရမနိုင်အဲဘုရားလေးသမုဒ္ဒယသစ္စာဒီဆင်းရဲကောင်းအမှန်လို့ပန်ထားရဆင်းရဲကောင်းအမှန်ဆိုစွာအစွာတိကိုခေါ်လေဒီပိုင်းဆိုကဒီမူလနပ္ပတ္တိသန်ခုဆိုစွာ ပါဠိတော်ကိုရှင်းပြန်ပြနေတယ်ပဲဆိုမနာ။ဒီခါပါဠိတော်လိုက်ခါကားပေါ့။အဝိဇ္ဇာပိစယသင်္ခါကသင်္ခါပိစဝိညာဏကိုလိုက်ခါကားပေါ့။နာ။ဒီခါလိုက်ခါကစားတော့ဘာကြီးအကွက်ကြကြပြီးသားအမတန်ဟုတ်တယ်။နာ။သမုဒ္ဒယသိစ္စာဆင်းရဲကောင်းအမှန်ဆိုစွာဝေးလား။ခိုးရည်ဒီရေမဟုတ်လား။ပါဠိတော်ထင်းမှာ အဝိဇ္ဇာနဲ့သင်္ခါရကိုခေါ်ရလာတော့နော်အဝိဇ္ဇာနဲ့သင်္ခါရကိုဇာခေါ်ရသမုဒ္ဒယသိစ္စာလို့ခေါ်ရလာဆင်းရဲကောင်းအမှန်လို့ခေါ်ရလာကဲအဝိဇ္ဇာနဲ့သင်္ခါရကိုဆင်းရဲကောင်းအမှန်လို့ခေါ်ဟာဥက္ကရာယီအဝိဇ္ဇာနဲ့သင်္ခါရကဇာပင်ဆင်းရဲကောင်းအမှန်လေးဆိုပြီးအဝိဇ္ဇာအကောင်ကိုလေပါဠိတော်ဆိုတုံးကသင်္ခါရအကောင်ကိုလေပါဠိတော်ဆိုတုံးက တောင်ဆန်တခါရမနိုင်ရဟကိုအကျဉ်းချုပ်စီပြောရည်အမှန်ကိုမသိရွေအမှားမှားအရွံ့ရွံ့သိပြီးကုသိုလ်အကုသိုလ်လောက်စွာသည်ဆင်းရဲကောင်းအမှန်ပါနာအမှန်ကိုမသိအလွေးလွေးချိုချိုသိတယ်နာအဝိဇ္ဇာဤဟိုလုံငန်းနှမျိုးဤအမှန်မသိစွာလေအဝိဇ္ဇာ သိပံငယ်လေးအလွေးလွေးချိုချိုသိစွာဘယ်မနာအဲရဟကိုဇာခေါ်တယ်အဝိဇ္ဇာရဟကိုအမှန်ကိုမသိရအလွေးလွေးချိုချိုသိပြီးကြာလောက်တည်သူကုသိုလ်အကုသိုလ်လုပ်တယ်ပညာပိသင်္ခါကကုသိုလ်ကုသိုလ်ဆိုဒါနတိလဘာဝနာကိုပြောတယ်ကုသိုလ်ဆေဆက်လာဖို့တာနာဒါနတိလဘာဝနာအဲ့လောက်ပြောကနော်လေနာအပ္ပစာယနာအနေလူတိကိုကုညီရေ ဟုတ်လားအဖို့ဘွားဒီကိုကုညီရေမရှိမနာအဲရလူတို့အပ္ပစာနာလို့ခေါ်ဝေယဝိသမိန်ပါဘောဘွားဆွေမြောညာတကစကားသမတို့ဤကိစ္စကိင်းကိုဆောင်ဝဲပြီးရေဝေယဝိသပတ္တိဒါနာကုသိုလ်ဝမျှဝီရေပတ္တနုမောဒနာသူမြောမျှဝီစွာကိုဝမ်းနောက်တည်ပတ္တိပတ္တနုမောဒနာဓမ္မသဝနာတရားနာရေနာဓမ္မဒေသနာတရားဟောပြီးရေဒိဋ္ဌိစုကာမ อายุเสียอปรองสิก็พลางเลยกุตุโลกิสันตาเลยอากุตุโลกิเส้นนี่ไปตีนี่มะยะหาติกุตุเสียเสร็จกุตุลงกันเสร็จเสดนาเนี่ยปกติเสร็จเสดนาเสร็จมหากุตุเสดนาเสร็จมหากุตุสุลงก็ก็ก็นำเลยว่าสาชีพิเศษเต็มผู้หลูก็มามหากุตุตีเลยนะเนี่ยมหากุตุโหมหากุตุโลตีโปรแกรมนั่นเลยพุทธุแค่เตตัวเนี่ย ဒါနာတိလဘာဝနာလို့ပြောလိုက်ငါကမသိလားအလူလောက်ဟာလေမဟာကုသိုလ်ပဲဒီလားစောက်တယ်ဆိုပါမဟာကုသိုလ်ဘာဝနာဒီတက္ကနာဆိုတာဒီပတိစေဆိုတာဒီဝါအာနိလူတိကိုကုညီဆိုတာကုသပရာဟိတပရာဟိတလုံးကဆိုတာဒီမနာညာဇာတိဆိုင်မဟာကုသိုလ်ပဲအမိဖာတိဝေယဝိသဆရာသမောတိကိစ္စတိဆောင်ဝဲနေကဆိုတာဒီမဟာကုသိုလ်ဒီပဲယမဟာကုသိုလ်အခန့်အားဖြင့်ဆင်မျိုးလောက်ရှိ အဲရဟန်းကြီးဒီရဟန်းဒီလုံးနေစားသည်အမှန်သိလို့လားဆိုရင်အမှန်မသိပါ
ဒီမှာအကုသိုလ်လေးလေးရှိအကုသိုလ်စေတနာနာဒီမဲ့ဆိုကြီးပေါင်းပြောလိုက်ကြီးအမှန်မသိလို့လှုပ်တည်ကုသိုလ်အကုသိုလ်ဟုသမ္မာတိကိုယ်အတွက်ဆံရေကောင်းကြည့်ရပေးကြီးနာညာကုသိုလ်မှာကုသကလူဖိုက်နိုင်ဖိုက်တည်ကုသိုလ်ပါဟဲ့ဗြဟ္မာမှာဥပဗြဟ္မာဖိုက်တည်ကုသိုလ်ပါဟဲ့အကုပဗြဟ္မာဖိုက်တည်ကုသိုလ်ပါဟဲ့တုံးစံတပုံကိုလာကုသိုလ်ပါရဲ့ ညာဘဝကမင်းလို့ခေါ်နော်ညာကုသိုလ်ရှိပါတယ်ကာမကုသိုလ်ရူပကုသိုလ်အာကုပကုသိုလ်လို့ခေါ်လိုက်တယ်အဘိဓမ္မာစကားနဲ့ဆိုကြလေအဲညာကုသိုလ်ယံကုသိုလ်ဒီအမှန်တိလို့လောက်လောက်အကုန်ဆိုတိလို့လောက်လောက်အဲ့ပြန်ရရင်နာယံအမှန်မသိပေလောက်တိကုသိုလ်အကုသိုလ်ဆိုတော့ဘုရားမင်းကြီးဖြစ်အကုသိုလ်လို့မသိညာကောအကုသိုလ်လို့မသိဆိုတာအပတိပတ္တိအဝိဇ္ဇာလို့ခေါ်အကုသိုလ်လို့မသိညာသိလေ มัวสีบัวเฮียชาดามะลุกะจาเป็นซอฟเลยกูเออไอ้หามันต้องเกอีเป็นเชลาลอลาลอหาลอมะกะเกจาเป็นซอฟเลยกูเนาะไอ้บ้านทําติโหมะโคเกมะตักเกอสวาซอฟเลยกูอีเป็นสีมะนะยากกูตีปลั่นเกเลอหม่อๆอย่อยๆอลวยๆสู่ๆตีเลยลุกขอเนี่ยยากกูไม่สาปฏิบัติอาวิชชานะยากหาติติโหอเชกะบะกูที่เยกูที่ อ่าตะติที่เราเนี่ยเนี่ยอวิชชากองเพ่งล่ะเกกายกามูกาวสีกามูกามโนกามูกาติแหละยะกันลุกขอเลยยะกันติจากองเซนสีกองตมุตยะเทศาเซนสีกองติขะเนาะเซนสีกองมาเซนสีกองဆိုเกชันตากองมาปามนะเยเอ้ยมากตมุตยะเทศาติปิยะตมุตยะเทศาปิสาละเดทุกขเทศา သမုဒ္ဒတိစ္ဆာကဒုက္ခတိစ္ဆာကိုဆက်လာတယ်ဒါပေမဲ့ဆိုသမုဒ္ဒတိစ္ဆာကဒုက္ခတိစ္ဆာကိုဆက်စပ်ပြီးဆိုတော့ရဟဟာကိုဇဝေနဲ့နှောက်လျောင်ပြုတ်ကေအေဟာမုလားဆက်ဒါပထမဆက်အေပထမဆက်ကိုတက်ကေတိဏ္ဏဘတ်မနောတိဏ္ဏဘတ်တက်ကေတိဏ္ဏဘတ်မှာမနောထူထောက်ထွားယံမနောဥဟာဇာလနိနှိုက်တော်လာတယ်ဇဝေနာ တိုင်းနာပါတက်ကေရမနေကေလာဇာလာဖို့နိုင်နာပါလာမလို့ဘယ်နိုင်နာပါလာကေသမုဒ္ဒတိစ္ဆာတက်ကေဇာတိစ္ဆာတော့ဖို့နိုင်နာပါလာဒုက္ခတိစ္ဆာလာအဲနိုင်ပါထွက်စေရေကေတိုင်းနဲ့နှိတ်ဟာဇာဖဲလာကေဆက်လာစိုက်လို့ဖြစ်သွားတယ်နာညာကိုပါဠိစုံနဲ့ပြုတ်ကေသင်္ခါရပိစီယဝိညာဏံရောတာလနာဖိုက်တာဝေဒနာနိုင်နာကမငေါ်ခုအားလာနာ ညာဟာဇာတိစ္ဆာကိုလေအဲဒုက္ခတိစ္ဆာပါနာဒုက္ခတိစ္ဆာဆိုကေယံဒုက္ခတိစ္ဆာမှာဒုက္ခကဆင်းရဲတိစ္ဆာကအမှန်ဆင်းရဲအမှန်လို့ပြောလိုက်တဲ့အခါဘုရားစကားကိုနားမလည်ငောကဆင်းရဲကိုငောပစုံသိပြီဆိုကေအပိလေးပါးမှာဖိစာဆင်းရဲလူဖိုက်ကလေးစားစရာတောက်စရာဝိုက်စရာနေစရာမရှိ ကတလုံးအင်တာနက်လောက်နေစွာသိဆင်းရဲရဟာကိုတယောက်တည်းသိလားလူမျိုးဟုသနာသိလားဘာသာသူမတူခေါင်ကတ်ပလမဆန်ဘုရားဘာသာလေးပိုင်းသိစွာပဲနာခရိယံဘာသာဝအဲအစ္စလမ်ရောမဟာမိတ်အစ္စလမ်ရောယပိကေထိုဟိန္ဒူရောဝအဲပတိကဆွာပဲနာအဲအပေလေးပါးစာစရာတောက်စရာမရှိစွာဆင်းရဲပဲ ရဆင်းရဲကိုအမှန်လို့ပြောတာငါတို့တိတယ်အမှန်ကြီးပါစာစာတောက်စာမရှိနေစာမရှိဘဝဖိုက်တယ်ဘဝဒီအမတန်ဆိုးဟာကိုဆင်းရဲပဲလို့ပြောတယ်ညာကိုတိစွာကိုတယောက်သေးလားအဲအထက်ဘဝအဝူကြီးစွာပဲရခါကိုကတောင်းနာနေအတွက်နဲ့ဒုက္ခတိစ္ဆာဆိုတာဒုက္ခဒုက္ခကဆင်းရဲတိစ္ဆာအမှန်ဆိုကြ ဆင်းရဲမှဆိုစွာဒါခေါ်ပါလေလို့မင်းကြီးသူကဒီပါဠိတော်ကိုရှင်းလင်းပြနေတယ်အတွက်နဲ့ပါဠိတော်ပဲပြန်လာဖို့ပါဠိတော်ပြန်လာကဝိညာဏကိုတလာနာဖိုက်တာဝေဒနာတိဆင်းရဲအမှန်ပါလေသူဝိညာဏကိုတလာနာဖိုက်တာဝေဒနာတိဆင်းရဲအမှန်ဆိုကေအစပိုင်းဝိညာဉ်ကိုပဲခေပါဠိတော်ဆိုတုန်းကဝိညာဏသိစိတ်ဝိညာဉ်သည် ဝါပတိတံတိဝိဘဝိညာဘဝတိဝိဘဝိညာန္တိ နာ
Patitande Viva Vinyan Soke Lubrema Lalo Patitande Peha Lujumna Yahati Da Kukdo Kukdo Kangrong Kongjo Paini Sola Doka Paini Sola Pera Amle Nago Loka Amle Majame Awe Kukdo Kangrong Nae Kongwa Tukti Aune Na Pera Amle Na Loka Amle Tula Kuela Kapa Lakwe Monem Lakwe Na Yang ngoro loka amengai pemnene. Aku do kangro hi napi di mana di so lasa di wina di misi di kri. Na thong lai di so apa kong ho di mana ku. Alu kangro akalo mana ye tadali si lo. Japan lu napi mpega tu kri kri. Kodala mengri bro pene. Masa apa? Mandika sung kabare. Jama pai lilo mingpo tu bedo sempra wala le. ฟันแรกสิเสียตั้วหมอบ่ว่าอกูเซมพระนั้นโดกลับลาไปมาเดนนี่มาตั้วบ่ดีเอ้มามาลิกาจะมาเพ่นนี่บ่มาลิกาแน่ไปมาล่ะรู้เลยมาคนแรกไปไข่อ่ะนั่นน่ะเงยไปมาคนแรกไปไข่ยันสิกาตูไม่พ้นมากันไม่นี่ยันสิงกากะมามิ้นเบนน่ะมิ้นเลยพ้นสุเลยแม้สว่าพระกะ มาลิกาเงยมาเพ่นนี่สุเกยันนี่กะเบ้สวนกวนอยากกองพระบริโภคเท่านั่นแหละเอลอกพระก็กวยกลงเงยไปมาเพ่นนี่สุเอพระก็กวยพวามสิยะฮะโกตละอําเลยละงะโกอําเลยเนี่ยไม่ตูละเอลอกกวยโลเวยปัญญาเพ่นสุยะพุงก็ตะวะนะอ่ายะสังนี่ ใครเสียใช่ไหมเป็นสิเนี่ยอาตุตัดดีแทนนี่ดูที่เอาใจแต่นะอย่างเราเอามาปฏิจันดีสุสานลูปฏิจันดีลิซาติสานับปฏิจันดีวะบรามาปฏิจันดีงั้นใครทำไปด่าตัวเก๋ลูไปโลดเอาข้าละขันทาไปโลละนั่นเลยอ่ะก็แต่ก็น่ารู้ว่าลูนุ่มเนี่ยไม่ใช่ รู้โลกโคตรสว่างนายเพิ่นนายมโหจาบาลิขันธ์บรามาโหจาบาลิขันธ์เวหุญญะนะขันธ์ละปฏิจันติสหุญญะนะขันธ์ละสหุญญะนะขันธ์ละสขันธ์งอบ่ตื้อบ่าล่ะกูก็บ่นั่นแหละกูตะกะนาซะไกกังกรองกังกรองนายโหเอ้ตุกะทุกข์ติสาเวงะเรมาไปโลดุขะละขันธ์ไปโลละยะมันโซเกพระตะกะโกคล้อยเกงแน่นะ กล้านาคุณน่ะโกสิทธิ์สิเกให้ต้องเสียตะบุงมาทุกข์มันเนาะกูตีหลัวออกตานะน่ะไปรู้สึกขันธ์ไปรู้เว้ยน่ะเอ้ยเช่นอย่างนี้วิญญาณไปติเนี่ยตั้งป่าเลยงาบ่เอ้อนาโกลีทุกข์ตาลายนาลีทุกข์ไผตาลีทุกข์เวทนาลีทุกข์เอาทุกข์ที่ใจอย่างนี้มาเก เดี๋ยวมาปฏิจันทร์เดี๋ยวโลกของปฏิจันทร์เดี๋ยววิญญาณไปเก็บปวัตติวิญญาณนั่นทุกข์ไปปวัตติวิญญาณสุสาอกุมเรนิเสกุขุสาอกุมเรนิเสหะอกุมาเมล่ะมุ่ยละก็เมล่ะก็เสวะมุ่ยละก็เป็นก็สวะนันใจซาใจทิฏฐิเสกะเอขาเป็นที่สวะยังก็ปวัตติวิญญาณโลก โอปฏิจันทร์เนี่ยขาไปที่วิญญาณกับปฏิจันทร์เนี่ยวิญญาณปฏิจันทร์เนี่ยน้ำมาอกุปันแต่เห็นสิว่าสกันได้พวกเลยขันธ์นายเขาไปเส้นโลกนายเขาไปเส้นโกปวัตติโลกเนี่ยปวัตติโลกเนี่ยนายเขาไปเส้นมาชาตินี้เลยส่วนแม่ใจกระใจนันใจซาใจโลกันใจได้สิ่งนี้อกุว่ากลั่นด้วยใจนะ ยังหาดีกว่าปวัตติวิญญาณบาเยกว่าพอคาลีปฏิจันทร์เดวิญญาอกุปวัตติวิญญาเนี่ยปวัตติวิญญาเพ่งนี่เลยเดี๋ยวหาดีลุนได้แปลมาแต่แค่นี้สวาลาใส่เส้นเพ่งนี่สวาลาเนี่ยดุขะบาเนี่ยดุขะบาทำไมโชคดีตามันพลุกิวิญญาดุขะติสานานโรดุขะติสาตาลานาดุขะติสาพัฒนาดุขะติสา เวทนาทุกขติสา ตามันปลุกเลย นะ
ดุขะทิสสาโซวิสาขันธาภิโลดุขะเป็นนะดุขะทิสสาโกเอปังโกบาตุบาอะลุนะเหลียงปรุเกโอ้ยเอเนกาก้าวสาเลลุญะอัญญะปรุเกปังลุนะปรามาตุงเสตมุงะเอาติสุสาตุกติดุกติเอาหนิสวามะโหล่ะเอเสอปรุหาล่ะตะเกเอาหนิสวากะตีพ่อเนกาเอาหนิสวานะเนี่ยตะนะ ที่พ่อเนี่ยเอาติหลุติอมิวันก็ไม่ทั่วกันก็เป็นตียามะกรอบล่ะมันเล่มเนี่ยพูดกันนี่ทั่วปรางนี่เลยตะชั่วแก่เหลีคะเลยตียาลาไม่เอาตะชั่วลาเหลีเลยไหนไม่เอาตียางรอกก็ลาเหลีไหนเหลีเนี่ยมันก็ไหนอปรองๆเหลีลาเลยชื่อสิงห์ก็คงไม่ตีเอานี่นะ ยินดีจาล่ะนี่แหละเอ๊ะเก็บบ่มันเลยก็เลยลาเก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 ลาเ
na yimi ma he nyan si lu ko hau tan ka la ko nga ga tunya sa ka na yong bi ki kaung wa tu ti au te ji than ni swa nga a than ti mhaw ni ma na ko plan pian lo ma la ma ti khan pian bo na plan pian lo pian pian ge ko ku tu sin na za lo wa ko le so ge lao te ku tu ko de ban a ti ka lwa ba lo be la ho อย่าไปมะละเวเนี่ยเอกุตุกองกองวาตุติဆိုပြီးဒီသမှုတရားသိစာဖဲ့လေးပို့ဒီနှစ်ဗြဟ္မာပုပ္ပယသမှုတရားသိစာကိုအခုအရှင်လွတ်အရှင်ဟောဖဲ့နေလို့နော်အဲငေါနာရင်းနဲ့စေတမနင်းလောက်ပင်ရှိလာရဒီဒုက္ခသိစာကိုဒုက္ခမှမသိခေငါသူပုဂ္ဂိုလ်တတ္တဝါကောင်းဝါတုတိဟောလို့သိခေအတိမှန်လားအတိလွင်းနေစွာလားငါဟာကိုမိစ္ဆာပฏิပတ်ဒီလို့ခေါ်တာတိလွင်းနေဗြဟ္မာကြီး ตาซาลงตีลุยเลยโอ้ยสาก็ไม่ใช่ถ้าหากอีปัญหาอีปัญหาที่ทุกข์ดิโลโปรบบิลุสาก็ไม่ใช่ล่ะอีปัญหาสาก็ไม่ใช่ไปลาลุสาอกุฐิไปอกุบัวมาตองอะตัน 20 ထာနလတ်ထာစကလာနာဆောင်ပြေခါဟေအဟုံးနော်ကိုဆာနဲ့ပြီမှာအမှန်ကိုသိလာဆာနဲ့မတွေ့ခင်ကောင်းဝါတုပတိပဲကောင်းဝါတုပတိပဲယံဘုရားဇာဖိတ်လာဆိုရင်အာမတိလောကမရှိတီတီနဲ့ကဒီကလေးနောက်ဘဝမှာကောင်းဝါတုကြီးဟောက်ကြီးဆိုပြီးဒေလန်ဒေလန်လောက်ဒီသမုဒ္ဒယသစ္စာဒီကနောက်ဘဝဆိုတာဒုက္ခသစ္စာဆဲဖို့ဒီမဲ့ပတ်လောက်ဖို့နာယဟန်တီအပလောလာတကယ်လောနေကြလား ကိုဝန်ကြည့်သူဘုသင်ပြည့်ချက်နာအဲရံကဆရာမရှိလူတွေအဲဒုက္ခကနေလို့သမှုတရားကိုဆက်ဆော်ကြည့်ပဲနာအဲရဟန်တီကသမှုတရားဆက်ဖို့နာဝရမှာပြောပါမယ်ကံအခုအရှင်စီလို့တော်လောက်အောင်ဆို